나도 가끔은 시인이 되고 싶다 나도 가끔은 시인이 되고 싶다 그리움이 밀려올 때 어머니가 그리울 때 첫사랑이 떠오를 때 숲길을 홀로 걸을 때 완행열차의 기적소리를 들을 때 시 한수로 감동을 주는 소홀이 되고 싶고 시 한줄로 감동을 주는 영광이 되고 싶다 나도 가끔은 시인이 되고 싶다 고맙습니다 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 다음 영상에서 만나요.